హాయ్. సాధారణంగా వర్షాకాలంలో అన్ని కుటుంబాల్లో ఎదుర్కొనే ఆరోగ్య సమస్యలలో తలనొప్పి, దగ్గు, జ్వరము, శ్వాస ఇబ్బందులు అన్నిటికీ ఒకటే పరిష్కారం మన దగ్గర వెస్టేజియరీ పంచతులసి. 5 తులసి ఆకులతో చేయబడ్డ పంచతులసి. కృష్ణ తులసి, రామ తులసి, వన తులసి, కపూర తులసితో చేయబడ్డ పంచతులసి ఆకులతో న్యాచురల్గా చేయబడిన పంచతులసి. వేడి నీళ్ళల్లో కాఫీ అయినా టీలో అయినా 4 నుంచి 5 చుక్కలు వేసుకొని తాగడం వల్ల మంచి ఉపశమనం లభిస్తుంది. సో అందరూ పంచతులసి వాడండి, ఇతరులకి షేర్ చేయండి, ఆదాయం సంపాదించుకోండి.